Yes, Patancheru Niyojakavarga Vyaptanga Mahashivaratri Vedikala Vaibhavanga Konasagutunnayi. Patancheru Niyojakavargam Mottam Sivanama Smaranato Marum Rogipotundi. Prastutam Manam Aminpur Municipality Biramgoda Prantamlo Unnam. Shambhulingeshwara Alayam Vadda Pedda Ettuna Nirvahakulu Erpatlu Chesaru. Brahmaramba Sahita Shambhulingeshwara Alayaniki Pedda Ettuna Bhaktulu Cherukuntu Unnaru. Shivaratri Parvadinanni Puraskarinchukoni Okkokkallu Bhaktulu Vastu Unnaru. Alayaniki Sambandhinchi Alaya Nirvahakulu Pedda Ettuna Erpatlu Chesaru. Adelli Ravindar Kutumba Sabhyula Advaryamlo Brahmaramba Sahita Shambhulingeshwara Alayamlo ప్రత్యేక పూజలు కొనసాగుతున్నాయి. అదేవిధంగా సాయంత్రం నుంచి జాగరణ కార్యక్రమానికి కూడా పెద్ద ఎత్తున ఏర్పాట్లు చేశారు. అయితే ఈ ఆలయానికి సంబంధించి సుమారు 100 ఏళ్ల చరిత్ర ఉన్నట్లు ఇక్కడ ఉన్న పెద్దలంతా చెప్తూ ఉంటారు. ఒక చిన్న ఆలయం ఉంది. ఆ చిన్న ఆలయాన్ని కొంత పెద్ద ఆలయంగా చేసే క్రమంలో ఆదిల్లి కుటుంబ సభ్యులు ఒక పెద్ద ఆలయాన్ని నిర్మించారు. ఆలయం నిర్మించి సుమారు 4 సంవత్సరాలు గడుస్తుంది. గత 4 సంవత్సరాలుగా శివరాత్రి రోజున పెద్ద ఎత్తున ఇక్కడ ఉత్సవాలు జరుగుతూ ఉన్నాయి. బ్రహ్మరాంబ సహిత శంభులింగేశ్వర కళ్యాణం కూడా రేపు జరగబోతుంది. అన్నదాన కార్యక్రమం కూడా పెద్ద ఎత్తున నిర్వహించబోతున్నామని చెప్పి ఇక్కడ ఉన్న నిర్వాహకులు చెప్తున్నారు. అసలు ఏర్పాట్లు ఎట్లా ఉన్నాయి, భక్తుల్ని ఏమనుకుంటూ ఉన్నారు, ఈ శివరాత్రి పర్వదినానికి సంబంధించి వాళ్ళ మాటలు అడిగి తెలుసుకునే ప్రయత్నం చేద్దాం. పదండి. విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం ధన గనక వస్తు వాహన అభివృద్ధ్యర్థం జన్మతః గ్రహచార్య రీత్యా గోచార్య రీత్యా జాతక రీత్యా
Vidya, Dushta, Rishta, Parihara, Dvara, Papa, Bhiti, Niyatrena, Vidya, Vaidya, Udyoga, Vrutti, Vyavahara, Vyapara, Vyavasaya, Rajakiya, Dina Dina, Abhivruddhi, Siddhyartha, Shambhulingeshwara, Swami, Nitya, Nirantara, Samrakshana, Purvaka, Yathashakti, Archaka, Pujam, Aham, Garishayi, Yatrikadhikalaya, Kalanirudhaya, Nilayankaya, Mruchunjayaya, Sarveshwaraya, Sadasivaya, Shriman Mahadevaya Namaha.
Aminpur Municipality Paridilo, Birangunamlo, Shambhulingeshwari, Devalayam, Paridilo. Angaranga, Vaibhavanga, Mana, Ajali, Ravindranna, Adharamlo. Aina, Tandri, Japaka Shaktiga, Manchi Brahmananga, Yoka Airpadi Edamo, Ikkadunna Chuttupakkana, Kalilalakani, Ikkadunna Villagelakani, Totalaga Andariki, Mahashivratri, Akankshalu, Teliyajestunnamu. అదే విధంగా ఇక్కడ వచ్చిన మన పెద్దలు గౌరవనీయులు శ్రీ కుమ్మల పాండరంగారెడ్డి గారు చైర్మన్ గారు అదే విధంగా మన ఉపేందర్ కౌన్సిలర్ గారు అదే మన బాసటి కృష్ణ గారు యాదగిరి గారు మన దాసన్న గారు అందరికీ పేరు పేరున ఈ యొక్క ఆదల్లి వాళ్ళ కుటుంబంలో ఈ యొక్క ఘనమైన శుభసందరమైన పండగ వాతావరణంగా ప్రతి కుటుంబానికి కల్పించినందుకు వీళ్ళందరికీ పేరు పేరున ధన్యవాదాలు ఆ శివుడు Bella bella andari ki ayana hari akala to andari ki santoshanga untalani korukuntu selavu chesukuntunnam ee anna ravanna garu manchi program pettinanduku idantha baa decrease chesi santoshapadutunnam illandari ki maa yokka mayor ga anna kuda sanmanam cheyalani korukuntanu Aminpur pura parag paridilo unnatuvanti Birangooda shivalayam Shambhulingeshwara shivalayam ఎంతో ప్రసిద్ధి గాంచిన ఈ శివాలయం గతంలో ఇక్కడ పెద్దలు చెప్తా ఉంటారు అమీన్పూర్ నుంచి బన్నగొమ్మ నుంచి కూడా నరేగూడెం నుంచి కూడా ఆ రోజుల్లో అమీన్పూర్ చెరుకట్టపైన పెద్ద మనుషులైతే ఏ విధంగా ఏ విషయం ఉన్నా అక్కడ దసపిడతారు అనేది ఉంటుండే దానిపైన కూర్చొని ఊరు విషయాలు చర్చించుకున్నట్టు ఈ Shambhulingeshwara Gudi daggara kuda ee gramalaku sambandhinchina evaru vachina ee pranganamlo ee vishayamunna aa bhagavantuni sannidhilo andaru charchinchukoni ee grama prajalandari bhagavantula kosamu deenni ee gudini appudu chinnaga vallaku tochina vidhanga dani develop chesukovadam jarigindi dan tadanantaram brahmananga ఏదైతే అద్దెల్లి కుటుంబ సభ్యులు ప్రత్యేకంగా ఈ గుడిని బ్రహ్మాండంగా ఎంతో డబ్బు ఖర్చు పెట్టి ఇటున్నటువంటి కనీసం ఒక 50 60 కాలని వాసులందరి కూడా ఇక్కడ ఆ భగవంతుని ఆశీర్వాదం కలిగే విధంగా ఒక బ్రహ్మాండమైన ఈ శివాలయాన్ని నిర్మించినందుకు ప్రత్యేకంగా అద్దెల్లి రవీంద్ర మిత్రుడు నాతో పాటు వార్డ్ మెంబర్ మేమిద్దరం కలిసి కూడా మేం చేయడం జరిగింది అలాంటి కుటుంబము చాలా పెద్ద కుటుంబం వీళ్ళది కూడా ఒక 50 20 మంది వీళ్ళంతా ఇప్పుడు ఫ్యామిలీ మెంబర్స్ పెద్ద కుటుంబము వాళ్ళందరూ ఇంత బ్రహ్మాండమైన శివాలయాన్ని నిర్మించినందుకు ఆ కుటుంబ సభ్యులందర్నీ ప్రత్యేకంగా మనస్ఫూర్తిగా అభినందిస్తూ అలాగే ఆ శంభులింగేశ్వర స్వామి ఆశీర్వాదాలు ఆ కుటుంబంపై ఎప్పుడు ఉండాలని చెప్పి మనస్ఫూర్తిగా కోరుకుంటూ ఈ విలేజ్ కు ఉన్నటువంటి తూర్పు విభాగంలో బీరంగూడ మల్లన స్వామి దేవస్థానము ఎంతో ప్రసిద్ధి గాంచిన దేవస్థానం ఆ మల్లన స్వామి దేవస్థానం కూడా ఆ కుటుంబంపై నిండుగా ఉండాలని చెప్పి మనస్ఫూర్తిగా కోరుకుంటూ ఇప్పుడే చెప్తా ఉన్నాడు నన్ను మిత్రుడు ఇద్దరం కలిసి ఒకే విలేజ్ లో వార్డ్ మెంబర్లు చేసినాము ఈ రోజు ఆ భగవంతుని ఆశీర్వాదంతోని అందరి ఆశీర్వాదంతోని ఈ అమీన్పూర్ పురపాలక పరిధికి నేను చైర్మన్ అయిన మిత్రుడు కోరిన కోరిక చాలా చిన్న కోరిక ఒక చిన్న రోడ్ అడిగాడు అది కూడా ఆయన సొంతానికి కాదు ఇక్కడ బ్రహ్మాండమైన టెంపుల్ ఉంది పక్కనే ఉన్నటువంటి ఒక 5 6 కాలనీలకు కూడా లింకప్ల రోడ్ కాబట్టి తప్పకుండా ఏదైతే నేను చెప్పిన 2 నెలల దాన్ని పూర్తి చేసి ఇస్తానని చెప్పి మనస్ఫూర్తిగా మాటిస్తూ ఈ అమీన్పూర్ మున్సిపాలిటీలో ఉన్నటువంటి ప్రతి కుటుంబ సభ్యులు కూడా ఈ శివరాత్రి పర్వదినం సందర్భంగా ప్రతి ఒక్కరూ ఇక్కడ బీరంగూడెం గుట్టపైన శంభులింగేశ్వర స్వామి దగ్గర దర్శించుకొని బ్రహ్మాండంగా ప్రతి ఒక్కరు కూడా సుఖ సంతోషాలతోని ఉండాలి ఆయన ఆరోగ్యాలతో ఉండాలని చెప్పి మనస్ఫూర్తిగా కోరుకుంటూ ఎక్కడికక్కడ ఏర్పాట్లు కూడా మా మున్సిపాలిటీ తరఫున కూడా బ్రహ్మాండంగా హెల్త్ క్యాంపులు పెట్టడం జరిగింది శానిటేషన్ విషయంలో కానీ వాటర్ విషయంలో కానీ ఎక్కడికక్కడ ఏర్పాటు కూడా బ్రహ్మాండంగా చక్కగా చేసుకోవడం జరిగింది
భక్తులకు ఎలాంటి ఏ విధమైన ఇబ్బందులు లేకుండా సౌకర్యాలు ఏర్పాటు చేసుకోవడం జరిగింది కాబట్టి ప్రశాంతమైన వాతావరణంలో అందరూ ఒకపొద్దులు ఉంటారు కాబట్టి బ్రహ్మాండంగా ఆ భగవంతుని దర్శించుకొని ఆయుర ఆరోగ్యాలు పొందాలని చెప్పి మనస్ఫూర్తిగా కోరుకుంటూ ఈ కార్యక్రమంలో భాగస్థులైన వాటికి కౌన్సిలర్ ఉపేంద్ర రెడ్డి గారికి, కౌన్సిలర్ బాషెట్టి కృష్ణ గారికి, టెంపుల్ డైరెక్టర్ యాదగిరి మామ గారికి, ఎక్స్ ఎంపీటీసీ కాలాప నేను కూడా ఇద్దరు మేము ఒకటేసారి ఎంపీటీసీలో మిత్రుడు కాలాప గారికి, దాసన్న గారికి, పెద్దలు పెంటన్న గారికి, వెంకటేశ్వరరావు గారికి ప్రత్యేకంగా మళ్ళొకసారి అద్దెల్లి కుటుంబ సభ్యులందరికీ ప్రత్యేకంగా నమస్కారాలు ధన్యవాదాలు తెలియజేస్తాను. ప్రస్తరించుకొని అమీర్పూర్ కూడ త్రిలింగేశ్వర ఆలయ ప్రాంగణంలో దుర్గా శివరాత్రి త్రినేత్ర కార్యక్రమాలు ఆదిలి రవీంద్ర ఆధ్వర్యంలో ఆదిలి రవీంద్ర కుటుంబ సభ్యుల ఆధ్వర్యంలో స్మృత అంగరంగ వైభవంగా శుభారంభం ఏర్పాటు చేయడం జరిగింది. వారికి వారి కుటుంబ సభ్యులకి అందరూ కూడా ఆ భగవంతుని ఆశీర్వాదం ఎదురుగా ఉండాలని ఆ ఆశీర్వాదం అందరిపైన గ్రామ ప్రజలపైన అమీన్పూర్ మొత్తం కూడా లింగేశ్వర స్వామి చక్కని చూపు ఉండాలని మనస్ఫూర్తిగా కోరుకుంటూ ఆ శబ్దలింగేశ్వరుడు యొక్క దివ్యమైన సన్నిధి ఆ మహావిజయము కన్నుల పండుగ నిలుతూ ఉన్నారు. భక్తులంతా కూడా బాగులు తీర్చి నిలుచున్నారు. పరమాత్మ యొక్క అనుగ్రహాన్ని పొందడానికి స్వామివారి యొక్క దివ్య దర్శనాన్ని అనుభవించడానికి అటువంటి భక్తులకు ప్రశాంత చిత్తుడై సకల కామనలను ఇచ్చేటువంటి మహాదేవుడు సంసిద్ధుడుగా ఉన్నాడు. ఆ స్వామి దర్శనం అత్యంతమైనటువంటిది. ప్రభురాంత అమ్మవారిని పక్కనే ఉన్నటువంటి యొక్క విఘ్నేశ్వరుని కుమారస్వామిని విఘ్నేశ్వరుని ఆ మహాదేవుని దర్శించి ధరించవలసిందిగా మనవి చేస్తూ ఉన్నారు. కొద్ది నిమిషాల్లో మహాశివరాత్రి సందర్భంగా ఈనాడు రుద్రయాగ కార్యక్రమం మహన్యాస పూర్వకంగా స్వామివారికి ఏకాదశి రుద్రాభిషేకం రషులు దృష్టి పెట్టుకొని ఎస్ పటాన్చెరు నియోజకవర్గం మొత్తం శివనామ స్మరణతో మారుమ్రోగుతుంది. ప్రస్తుతం మనం అమీన్పూర్ మున్సిపాలిటీలోని బీరంగూడ ప్రాంతంలో ఉన్నాం. బీరంగూడలోని భ్రమరాంబ సహిత శంభులింగేశ్వర ఆలయంలో పెద్ద ఎత్తున శివరాత్రి మహోత్సవ వేడుకలు కొనసాగుతూ ఉన్నాయి. ఇదే అంశంపై మనతో మాట్లాడేందుకు ఆలయ నిర్వాహకులు ఆదిల్లి రవీంద్ర ఉన్నారు. ఒకసారి మాట్లాడే ప్రయత్నం చేద్దాం. చాలా పెద్ద ఎత్తున గత సంవత్సరంతో పోలిస్తే ఈ ఏడాది భక్తుల సంఖ్య పెరిగింది. మీ ఏర్పాట్లు కూడా భారీగా కనిపిస్తూ ఉన్నాయి, చాలా అద్భుతంగా కనిపిస్తూ ఉన్నాయి. వచ్చే దగ్గర నుంచి వెళ్లే వరకు చాలా పచ్చగా ఈ తోరణం అంతా కనిపిస్తుంది, ఈ ప్రాంగణం అంతా కనిపిస్తుంది. ఎట్లా అనిపిస్తుందండి? మీ నాన్నగారు గుర్తొస్తూ ఉండొచ్చు మీకు, అయినప్పటికీ మీ నాన్నగారు మన మధ్య లేకపోయినా ఇంతమంది భక్తులు శివుని దర్శించుకుంటున్నారంటే మీ నాన్నగారు చేసిన సంకల్పమే అనుకోవచ్చు. ఇంత అద్భుతమైన గుడి, ఇంత అద్భుతమైన ఆలయం, ఏం బాధపడద్దు, ఇంతమంది ఆనందంగా దేవుని దర్శించుకొని వెళ్తూ ఉన్నారు, మీరు బాధపడకూడదు. ముఖ్యంగా ఇక దేవాలయం చిన్నది కాదు, మీరు ఇప్పుడు ప్రస్తుతంగా చూస్తారు లోనికి వెళ్ళలేక భక్తులు ఇబ్బంది పెడతా ఉన్నారు. ఈ విషయాన్ని దృష్టిలో పెట్టుకొని మా నాన్నగారు ఈ ప్రాంత ప్రజలంతా సుభిక్షంగా ఉండాలని, ఈ ప్రాంతం అంతా సుభిక్షంగా ఉండాలని, ఈ ప్రాంత ప్రజలంతా కూడా స్వామివారిని మంచిగా దర్శించుకోవాలనే ఉద్దేశంతో వచ్చిన సంకల్పంతో ఈ ఆలయాన్ని గత 4 సంవత్సరాల కింద నిర్మించడం జరిగింది. మరి ఈ యొక్క దేవాలయం నిర్మించడంతో పాటు ఇక్కడ నిత్య పూజలు, స్వామివారికి
నిత్య నైవేద్యము మరి ఘనంగా జరుపుకోవడంతో పాటు ఈ ఆలయంలో అనేక కార్యక్రమాలు శ్రావణ మాస ఉత్సవాలు మరియు కార్తీక మాస ఉత్సవాలు మరియు వినాయక చవితి ఉత్సవాలు నవరాత్రి ఉత్సవాలు ఈ విధంగా అనేక కార్యక్రమాలు కూడా ఈ దేవాలయంలో జరుగుతున్నాయి. ఈ ప్రజలంతా కూడా ఈ దేవాలయాన్ని నిర్మించడమే కాదు ఈ దేవాలయాన్ని మా ప్రజలకు అందుబాటులో ఉండి మంచిగా ఉంచి మరి నిత్య పూజ జరుపుతున్నారు. ఈ ప్రాంతమంతా సుభిక్షంగా ఉండడానికి మరి ఒక దేవాలయం దూరపడుతుంది అనే ఆకాంక్షతో మరి ఇక్కడ భక్తులు కూడా విపరీతంగా ప్రతి సంవత్సరం కూడా పెరుగుతున్న విషయాన్ని మనం గమనిస్తున్నాం. మరి మాకు ముందుగానే ఈ సంవత్సరం కూడా ఖచ్చితంగా ఎక్కువ పెరుగుతారనే ఆలోచనతోనే మేము అన్ని రకాలుగా ముందస్తుగా ఏర్పాటు చేయడం జరిగింది. భక్తులకు ఎలాంటి ఇబ్బంది కాకుండా అటు నీటి సౌకర్యం కానీ అటు క్యూ లైన్లో కానీ అటు షామియాన విషయంలో కానీ ఎక్కడ కూడా భక్తులకు ఇబ్బంది కాకుండా మరి ఏర్పాట్లు చేయాలనుకున్నాము. నిజంగానే మరి భక్తులు అనుకున్న విధంగా పోయినసారి కంటే చాలా రెట్టింపు సంఖ్యలో భక్తులు ఈరోజు పొద్దున్న నుండి కూడా పెద్ద సంఖ్యలో ఇక్కడ రావడం జరుగుతుంది. నిజంగా కూడా వచ్చిన భక్తులు చాలా సంతోషంగా హ్యాపీగా వాళ్ళు వెళ్ళి దర్శనం చేసుకుంటూ మరి భగవంతుని స్మరించుకుంటూ వెళ్తున్నారు. మాకు నిజంగా కూడా చాలా ఆనందదాయకం. మరి ఎప్పుడైనా కానీ పెద్దలు చెప్తూ ఉంటారు మనిషి వెంబడి వచ్చేది ఈ లాస్ట్లు కాదు ఇంకోటి కాదు ఇంకోటి కాదు మంచి చెడు రెండే మనిషి వెంబడి వచ్చేది. మరి ఆ రోజు మన ఆయనకు వచ్చిన సంకల్పం ఈరోజు ఈ ప్రాంత ప్రజలందరినీ కూడా సురక్షంగా ఉంచాలని ఈ యొక్క కోరికతో నిర్మించిన ఆలయానికి ఈరోజు ఇంతమంది భక్తులు రావడం నిజంగా మాకు సంతోషం. చాలా హ్యాపీగా ఉంది. మా నాన్న గుర్తు వస్తున్నారు బాగా అనిపిస్తుంది కానీ బాగా హ్యాపీగా ఉంది. ఖచ్చితంగా ఆయన ఆశాలు సాగిస్తూ ఇంకా ముందు ముందు కూడా ఈ దేవాలయాన్ని బాధపడకూడదు. నేను చెప్తున్నా కదా ఆదల్లి నారాయణ గారు అన్ని చూస్తూ ఉన్నారు, ఇక్కడ ఆదల్లి నారాయణ గారు అన్ని గమనిస్తూ ఉన్నారు. ఆయన మన మధ్య లేకపోయినా ఈ భక్తులందరూ ఇంత పెద్ద ఎత్తున వస్తూ ఉన్నారు ఆలయానికి, ఆయన అన్ని గమనిస్తూ ఉన్నారు. శివుడి ఆశీస్సులు మీ అందరి మీద ఉండాలని చెప్పి ఇంత గొప్ప సంకల్పం తీసుకుని ఒక మంచి ఆలయాన్ని నిర్మించారు. ఖచ్చితంగా మీకు బాధ ఉండొచ్చు, అయినప్పటికీ ఈరోజు ఆనందంగా ఉండాలి. ఎందుకంటే మీరు ఏర్పాట్లన్నీ పెద్ద ఎత్తున భారీగా ఏర్పాటు చేశారు, ఇవన్నీ చూసుకోవాల్సిన బాధ్యత మీ మీద ఉంది, ఆ ధైర్యం మీకు ఉండాలి అని చెప్పి నేను చెప్తూ ఉన్నాను. సో సాధారణంగా చాలా గుళ్ళ దగ్గరికి వెళ్ళినప్పుడు ఈ ఏర్పాట్లకు సంబంధించి ఇదంతా మెయింటైన్ చేయడానికి వేరే మనుషుల్ని పిలిపించుకొని డబ్బులు ఇవ్వాల్సిన పరిస్థితి. కానీ ఆదిల్లి కుటుంబ సభ్యులంతా అన్ని పనులు మానేసి ఇక్కడ నిలబడి క్యూ లైన్ల దగ్గర ఆదిల్లి కుటుంబ సభ్యులే కనిపిస్తున్నారు, వాటర్ ఇచ్చే దగ్గర ఆదిల్లి కుటుంబ సభ్యులు కనిపిస్తున్నారు. ప్రతి చోట మీ కుటుంబ సభ్యులు నిలబడి చేయటం అనేది ఈ గొప్ప అవకాశం అందరికీ దక్కదు. వాస్తవంగా మాది ఉమ్మడి కుటుంబము. వాస్తవానికి మా నాన్నగారికి వచ్చిన సంకల్పం మరి ఒక దేవాలయం నిర్మించకు ఇక్కడ ప్రజలకందరూ కూడా ఒక విశేష సేవలు ఈ భగవంతుడు ఇవ్వాలని ఆలయంతో నిర్మించి మరి ఈరోజు కూడా మా కుటుంబ సభ్యులంతా కూడా ఐకమత్యంతో ఒక ఇంత పెద్ద కార్యక్రమాన్ని ఖచ్చితంగా విజయవంతం చేయాలి. భక్తులకు ఇలాంటి ఇబ్బంది కావద్దు, వచ్చిన భక్తులకు ఇలాంటి అసౌకర్యం కలగకూడదు అనే ఉద్దేశంతోనే ముందస్తుగా ఒక నెల క్రితమే ప్రాణాలు కలిగి రకాలుగా అన్ని రకాలుగా డిపార్ట్మెంట్స్ ఏర్పాటు చేసుకుని వివిధ డిపార్ట్మెంట్లకు మాది ఉమ్మడి కుటుంబం కాబట్టి వివిధ బాధ్యతలు అనేక రకాల బాధ్యతలు ఒకరి బాధ్యత కాకుండా నేను రాజకీయంగా ఎంత బిజీగా ఉన్నప్పుడు కూడా మరి ఎక్కడ కూడా ఇబ్బంది లేకుండా అనేక డిపార్ట్మెంట్గా బిజీగా చేసి డిప్యూట్ చేసి ఈ యొక్క బాధ్యతలు అప్పచెప్పినందుకు మరి సమయం మధ్య మధ్యలో సమీక్ష చేస్తూ ఉన్నందుకు ఈరోజు ఈ కార్యక్రమాన్ని విజయవంతంగా పూర్తి చేయగలుగుతున్నాం. ముఖ్యంగా వచ్చిన ప్రతి భక్తులు కానీ నిజంగా ఆనందాన్ని ఆశ్చర్యాన్ని వ్యక్తం చేస్తూ నిజంగా మీరు నాన్న నిర్మించడం కాదు ఇంత పెద్ద ఎత్తున మా గురించి సౌకర్యాలు చేయడం, ముఖ్యంగా ఎక్కడ కూడా డొనేషన్ చేయండి, భక్తులు ఏమైనా ఇష్టం ఉంటే వాళ్ళు దేవుని చెల్లించుకోవచ్చు వాళ్ళు ఇష్టపూర్వకంగా, కానీ ఎక్కడ కూడా నో తెలిసి ముక్కు పెట్టి డబ్బులు అడగం భక్తులకు అందరికీ విషయం తెలుసు. ఈరోజు భక్తులు స్వచ్ఛతంగా నిజంగా మీరు ఈ ప్రాంతంలో ఇంత పెద్ద కార్యక్రమం చేస్తున్నారు, ఈ యొక్క ప్రాంతానికి శోభ, ఈ కాలనీకి ఒక శోభ అని చెప్పేసి భక్తులు చాలా హ్యాపీగా పిలుస్తారు. నిజంగా కూడా మేము ఇంత చేసిన కష్టానికి డబ్బు ఖర్చు పెట్టుకున్నా మాకు ఎలాంటి బాధలు, ఎందుకంటే ప్రజలంతా సంతోషంగా ఉన్నారు ఆనందంగా ఉన్నారు వారి సౌకర్యం వారి ఆనందం మరి మా నాన్న నిర్మించిన దేవాలయానికి ఈ ప్రజలు ఇస్తున్న ఆనందం మాకు నిజంగా సంతోషం ఇస్తుంది. ఖచ్చితంగా ఈ దేవాలయాన్ని ఇంకా అనేక రంగాలుగా ముందుకు తీసుకెళ్ళడానికి ప్రయత్నం చేస్తాం. ఈ దేవాలయాన్ని ఈ ప్రాంతంలో ఒక ప్రముఖ క్షేత్రంగా నిలపడానికి మా వంతు ప్రయత్నం ఖచ్చితంగా కృషి చేస్తాం. సో ఇది ఓవరాల్గా బ్రహ్మరాంబ సైత శంభులింగేశ్వర ఆలయంలో ఉత్సవాలు అయితే వైభవంగా కొనసాగుతున్నాయి. మీరు చూడవచ్చు పెద్ద ఎత్తున భక్తులు కూడా క్యూ లైన్లో నిలబడి ఉన్నారు. భక్తులకు ఎటువంటి ఇబ్బంది తలెత్తకుండా ఇక్కడ ఆలయ నిర్వాహకులు ఆదల్లి కుటుంబ సభ్యులు అన్ని ఏర్పాట్లు చేశారు. ఈరోజు సాయంత్రం కూడా పెద్ద ఎత్తున శివరాత్రి జాగరణ మహోత్సవం కూడా ఉండబోతుంది, దానికి సంబంధించిన సంగీత విభాగాలు కూడా పెద్ద ఎత్తున ఏర్పాటు చేశామని చెప్పి ఆదల్లి కుటుంబ సభ్యులు స్పష్టం చేస్తున్నారు. వీడియో జర్నలిస్ట్ సంగీత గోపికృష్ణ న్యూస్ 16.